지금 화면에 보이는 이 표지들은 다 지금 제가 썼던 작품들이에요. 그라운드의 황제, 필드의 사령탑, 이거는 완결이 됐고요. 지금 임진록 대륙의 별은 카카오 페이지에서 독점 연재하고 있습니다. 어, 사실 최근에 웹소설 관련해가지고 그 웹소설 작가를 하시려는 분들이 참 많아요. 어떻게 하면은 작가가 될 수 있나요? 작가가 되려면 어떻게 해야 되나요? 개인적으로 이런 질문들도 많이 받고 있거든요. 근데 이 일을 이렇게 보면은 어, 사실 이 일을 하려면 준비가 많이 돼야 돼요. 그냥 뭐 건전하게 취미로 이렇게 시작을 하는 거면 뭐 그냥 취미니까 그냥 어떻게든 뭐 상관이 없는데 전업 작가를 목표로 해서 내가 이제 작가 생활로 이제 밥을 먹고 살겠다. 뭐 그런 목표를 가지신 분들이라면은 진짜 많은 준비를 하셔야 돼요. 그냥 어줍잖게 접근했다가 솔직히 뭐 유료 연재는커녕 무료 연재에서 접는 분들도 엄청 많거든요. 일단 좀 쉽게 생각하지만 않으셨으면 좋겠어요. 그렇다고 너무 어렵게 생각하느냐? 그것도 아니고요. 지금 제가 문피아를 지금 보고 있는데요. 지금 이렇게 문피아에 들어와서 보기만 하더라도 정말 많은 글들이 올라와 있어요. 근데 이 수많은 글들 중에서 실제로 보면은 베스트에 이제 20위 안에 들어야 되거든요. 하루에 수백 작품, 뭐 수천 작품 올라와도 실제로 그 중에서 선택받는 작품들은 한 20작품밖에 없는 거예요. 이게 참 만만치가 않죠. 저 같은 경우에는 어, 저는 사실 이 웹소설 시장 이전에 이제 종이책 시장이었을 때부터 활동을 시작을 했었거든요. 그리고 뭐 종이책 시장이 이제 좀 망해가던 그 시기 때 활동을 해서 사실 뭐 그때는 제가 좀 잘 된 건 아니었어요. 근데 어쨌든 그때부터 이제 활동을 하다 보니까 이렇게 보면은 사실 시스템 많이 바뀌었어요. 그때하고 비교하면. 그때 결국 돌고 돌더라고요. 어, 음, 그러니까 결국에는 글을 쓰는 것도 사람이 쓰고 읽는 사람도 사람이 읽는 거잖아요. 그러니까 그런 어떤 근본적인 게 바뀌지 않다 보니까 어, 일단 많은 사람들의 취향에 맞는 글을 쓸 줄 아셔야 돼요. 물론 이건 저한테도 해당되는 말이긴 하지만
이 대중의 취향을 저격할 수 있는 그 글을 쓴다는 거는 정말 쉬운 일이 아니에요. 많은 분들이 이제 얘기하시는 분들이 있어요. 이제 어, 어떤 트렌드를 따라야 되냐. 그러면은 대부분 이제 이렇게 얘기하죠. 어, 문피아, 판타지를 쓰겠다 그러면은 문피아에 들어가가지고 어, 무료 투배나 유료 투배 뭐 1위부터 20위권까지 아니면 1위부터 100위권까지 한번 쭉 보시라. 뭐 다들 이렇게 얘기를 한단 말이에요. 그러면 그 얘기를 듣고 이제 쭉 훑어보고 뭐 이렇게 분석하는 사람도 있지만 대체로 보면은 도대체 저게 왜 상위권 작품인지 이해를 못하겠다. 이런 얘기들을 많이 해요. 물론 이제 처음에는 잘 모르니까 그렇게 얘기할 수도 있다고 봐요. 하지만 어 그거는 엄밀히 따지면은 제대로 보지 못했다는 거죠. 분명히 다 이유가 있거든요. 그러니까 상위권에 올라간 작품들은 다 그만한 이유들이 있어요. 근데 그거를 알고 쓰는 거하고 그냥 모르고 쓰는 거하고 그리고 또 그냥 내가 꼴리는 대로 쓰는 거하고는 천지 차이거든요. 물론 그냥 내가 꼴린 대로 썼는데 그게 막 많은 대중들의 취향을 받고 올라가는 경우들도 있어요. 근데 그게 과연 얼마나 되겠냐는 거죠. 많진 않아요. 그러면 어떻게 해야 되냐? 일단 대중의 니즈를 어느 정도는 알고 있어줘야죠. 이제 가장 이제 바보 같은 얘기가 나는 뭐 드래곤을 하잖아. 반지의 제왕처럼 아니면 뭐 최근에 이제 핫한 뭐 왕좌의 게임 그런 설정을 차용해가지고 내가 엄청난 세계관을 만들었는데 독자들이 내 세계관을 이해를 못한다. 참 독자들이 수준이 떨어진다. 뭐 이런 식으로 얘기하는 사람들도 사실 되게 많아요. 근데 그거는 정말 본인 살 깎아먹는 발언밖에 안 된다는 거죠. 가장 무식하고 하면 안 되는 발언. 이 장르 웹소설 작가가 될 생각이라면은 일단 기본적으로 독자를 무시해서는 안 돼요. 그 제가 10년 이상 이렇게 활동을 했지만 보면은 독자를 무시해가지고 잘된 작가 한 명도 본 적이 없어요. 정말로. 일단 첫째는 독자를 무시하면 안 돼요. 뭐 물론 이제 뭐 아주 뭐 같은 독자들도 있긴 있어요. 그런 사람들은 독자가 아니죠. 뭐 말도 안 되는 거 같고 막 진짜 막 시비 막 걸고 애초에 그냥 시비 걸려고 오는 사람들도 있긴 있어요. 라는 이제 그런 걸 이제 악플러라고 분류를 하죠. 근데 그런 악플러들은 독자가 아니에요. 그냥 차단을 하거나 뭐 아예 그냥 신경 쓰지 않거나 그렇게 해서 무시를 하면 되는 거고요. 근데 이제 그런 사람들보다는 내 글을 읽어주는 독자들이 훨씬 더 많다는 거죠. 그럼 그 독자들을 위해서 여러분들은 글을 쓰셔야 되는 거예요. 물론 어느 정도 작가가 자기 주관을 갖고 작품을 이어나가는 거는 맞아요. 근데 이게 너무 심하면은 사실 또 문제가 된다는 거죠. 그 제가 앞서 얘기했지만
막 내가 어, 왕좌의 게임 같은 세계관을 만들었는데 독자들이 이해를 못한다. 독자들 수준이 떨어진다. 뭐 작가 스스로가 그런 얘기를 했다. 그 말은 뭐냐면은 순전히 작가 책임인 거예요. 이 부분은 독자들이 이해를 못한 거는 작가 잘못인 거예요. 작가라면은 독자를 이해시키게 만들어줘야죠. 그러니까 일단 무조건 독자 탓을 하시면 안 돼요. 음. 그리고 그 연재를 이제 본격적으로 이제 시작을 하시잖아요. 그러면 이건 정말 중요해요. 뭐냐면 글을 좀 쓰세요. 진짜 뭐 전업 원하고 어 실제로 저런 전업으로 활동하시는 분도 그렇고 저도 그렇지만 최소한 하루에 한 편씩은 쓸 수 있어야 돼요. 하루에 한 편도 못 쓸 것 같으면은 사실 작가를 하면 안 된다고 생각을 해요. 물론 이렇게 사정이 있어서 뭐 하루에 한 편씩 못 쓸 수도 있어요. 근데 그게 너무 많으면 이 웹소설 같은 경우에는 보면은 매일 연재하는 경우가 많거든요. 근데 이게 최소한 하루에 한 편씩은 써줘야지 어떻게든 마감을 맞출 수가 있는 건데 하루에 한 편도 못 한다? 이게 이제 점점 이제 연재가 중간중간 끊기는 경우가 많겠죠? 그러다가 결국은 그게 작가 본인한테 부담 많이 되는 거예요. 그럼 어떻게 되겠어요? 연중하는 거예요. 여기 보면은 도전했다가 연중하는 작가들도 정말 많거든요. 솔직히 말씀드리면은 자세가 안 된 거예요. 진짜. 그러니까 작가로서 어느 정도 본인이 좀 프로 의식을 갖고 내가 작가니까 책임감 있게 해야 된다. 그리고 내가 매일 연재를 할 수 있는, 아니 매일 연재를 못해도 좋아요. 근데 연중은 하면 안 돼요. 연중은 완결할 때까지 연중하는 일은 없어야 돼요. 그거 정말 중요한 거예요. 진짜 저도 개인적으로 그러니까 뭐 피치 못할 사정에 의한 게 아니라면 제가 그러니까 그런 경우는 이해를 해요. 그러니까 이 창작이라는 게 사실 만만치가 않아서 이게 엄청난 체력을 소모시키거든요. 앉아서 키보드만 두드리는데 무슨 체력이 얼마만큼 소모된다. 뭐 이렇게 얘기하시는 분들도 있지만 사실 그렇지가 않아요. 이게 진짜 제 살 깎아먹을 정도로 그러니까 생명력이 소모가 될 정도로 정말 만만치 않거든요. 이게 장기간 지속되다 보면 그러다 보면은 병에 걸리는 작가님들이 참 많아요. 그러니까 제가 그런 경우는 이해를 해요. 그러니까 이해를 못할 수도 없고 이해를 해야 되는 부분이기도 하고. 근데 그런 게 아니고 그냥 본인이 단순 변심에 의해서 가장 많은 거 이제 슬럼프 슬럼프를 핑계 삼아 가지고 뭐 제가 글을 못 씁니다. 뭐 죄송합니다. 연중입니다. 아니면 그냥 아무 말도 없이 연중하는 경우 이거는 정말 아니라는 거죠.
그러니까 뭔가 사정이 생기면은 그 사정에 대해서 확실히 이야기해야 될 거는 이야기해야 되고, 그리고 피치 못할 게 아니라면 연중을 하면 안 되죠. 연재 기간, 그러니까 일주일에 뭐 주 3회든 뭐 5회든 이렇게라도 조정을 해가지고, 그러니까 완결까지는 계속 해 나가는 거죠. 아니면 뭐 독자님들에게 이제 양해를 구하고 뭐 한 달만 좀 쉬고 올게요 하고 정확하게 한 달만 딱 쉬고 돌아온다던가, 하여튼 그런 게 돼야 된다는 거죠. 저 같은 경우에도 뭐 매일 연재하기 어려운 상황이면 뭐 솔직히 지금 연재하고 있는 작품이 그래요. 제가 카카오 페이지에서 주 4회를 연재를 하고 있는데 어, 마음 같아서는 주 7회를 연재하고 싶은데 제가 지금 이제 개인적으로 좀 하고 있는 일들이 좀 많다 보니까 사실 주 7회 연재하기가 좀 어려워요. 그래서 주 4회 연재하고 있고 어, 그리고 중간에 이제 양해를 구하고 어, 한 2주 정도 쉬다가 왔죠. 음, 그래도 어쨌든 그러니까 저는 뭐 그 이전 작품들도 그랬고 뭔가 일이 있고 쉬게 되면은 좀 쉬고 돌아오겠습니다 하고 양해를 구한 다음에 그리고 정확하게 딱 그만큼만 쉬고 돌아와서 다시 완결까지 썼어요. 그러니까 이거는 뭐 자랑은 아니지만 어쨌든 프로라면은 어느 정도 선은 지켜가면서 그러니까 프로 의식을 갖고 해야 되는 게 맞지 않나. 저는 그렇게 생각을 하거든요. 제 어, 또, 또 무슨 얘기를 또 해볼까요? 음, 그리고 그 웹소설도 보면은 이제 판무 쪽하고 로맨스, 로맨스 판타지. 그러니까 판타지 다르고 무협 다르고 로맨스 다르고 로맨스 판타지 상황이 다 다르거든요. 그러니까 그 보통 이제 웹소설이라고 뭉뚱그려서 얘기를 해서 다 포함시켜서 얘기는 하지만 실제로 이제 그 자기가 이제 어떤 카테고리의 글을 쓰고 싶으냐에 따라서 좀 여러 가지 좀 전략적인 선택들을 좀 해야 돼요. 그와 관련된 정보도 좀 많이 모아야 되고요. 최근에 뭐 보면은 이제 뭐 네이버 카페라든지 아니면 뭐 커뮤니티 같은 데가 많이 활성화가 되어 있어요. 그래서 그런 데서 이제 뭐 조금만 발품 팔다 보면은 대충 어떤 상황인지는 알게 되거든요. 물론 실질적으로 이제 아주 자세하고 깊이 있게 알려면은 본인 경험이 사실 최고이긴 해요. 그래도 일단 뭐 기본적인 정보들은 사실 조금만 검색하고 발품 팔면은 많이 나와 있어요. 그래서 그렇게 해서 이제 발품 팔아서 정보를 얻은 다음에 그 정보를 바탕으로 그 본인이 쓰고 싶은 글을 좀 이렇게 맞춤 전략으로 해서 쓸 수 있는 게 좋죠. 그리고 그래요. 뭐 어찌저찌 해가지고 연재도 했고 뭐
조회수도 좀 얻었고 뭐 해서 이제 뭐 음, 출판사나 매니지먼트나 뭐 이런 곳에서 뭐 관심까지 받게 됐어요. 아, 그 여기 이제 장르 웹소설은 어, 개인이 혼자서 하기보다는 일반적으로 이제 그 출판사나 매니지먼트 회사를 껴서 활동을 해야 돼요. 그러니까 시스템이 좀 그렇게 돼 있거든요. 어, 판무 쪽 기준으로 해서 이제 말씀을 드릴게요. 뭐냐면은 음, 사실 뭐 이제 문피아나 조아라 같은 경우에는 개인이 혼자서 뭐 연재가 가능해요. 그냥 개인이 그냥 자체적으로 이제 플랫폼이랑 계약을 맺어가지고 이렇게 그 뭐 그냥 유료 연재를 해도 되고 좀 자유롭게 이제 활동이 가능하죠. 근데 문제는 뭐냐면은 이제 뭐 문피아 조아라 말고도 그 외에 이제 다른 이제 플랫폼들이 참 많잖아요. 대표적으로 이제 뭐 카카오 페이지나 뭐 네이버 그 네이버 시리즈 이런데 이제 유통이 되려면은 이게 개인 유통은 사실 되게 어려워요. 그러니까 뭐 개인이 혼자서 이제 사업자 내고 본인이 직접 영업을 떠가지고 뭐 이렇게 할 수도 있겠지만 초보가 사실 그걸 어떻게 해요? 이거는 뭐 오래 계신 고수들도 사실 하기 힘든 부분이거든요. 그래서 그 많이 그러니까 타 플랫폼에 이렇게 자기 작품이 이제 풀리려면은 어, 회사를 껴야 돼요. 그러면 이제 그래서 그 파트너 회사를 좀 잘 골라야 돼요. 어, 사실 이 업계에 보면은 그 회사들이 되게 많아요. 막 그러니까 이 업계 내에서 유명한 회사들도 있지만 듣도 보지도 못한 정말 생소한 이름을 가진 이제 회사들도 있거든요. 일단 무슨 뭐 회사에 이제 컨택을 이제 그러니까 회사에서 이제 본인 작품에 그러니까 작가님 작품에 관심이 있으면은 그 쪽지를 보내요. 아니면은 만약에 그 작가님 본인이 작품 소개란에다가 뭐 따로 뭐 이메일 주소를 남긴다던가 하면은 그쪽 이메일로 이제 보내는 경우도 있고요. 그- 그렇게 해서 먼저 연락이 오게끔 하는 거 이제 우리는 컨택을 받는다고 얘기를 하거든요. 그래서 그렇게 해서 컨택을 받았어요. 그러면은 보통 이제 컨택을 받으면 너무 기뻐. 너무 행복해. 너무 좋아. 그래서 너무 좋다 보니까 그냥 덥석 계약을 무는 경우가 있어요. 근데 절대 그렇게 하면 안 돼요. 그, 그러니까 좀 이제 보통 이제 그런 상황이 오면은 뭘 봐야 되냐면은 어, 첫째는 계약 조건, 계약 조건을 봐야 되고 그리고 두 번째는 어, 그 회사가 이제 좀 믿을 만한 회사인가를 좀 봐야 되고요. 그리고 세 번째는 좀 현실적인 위치를 좀 봐야 돼요. 어, 이제 그런 경우가 있어요. 그러니까 엄청 유명한 그 회사에서 인지도를 갖고 있는 회사에서 이제 그 컨택이 왔어요. 그러면은 어, 내 작품이 굉장히 잘 나가. 그럼 사실 아무 문제가 없어요.
문피하든 뭐 조아라든 뭐 내가 막 압도적인 1위야. 막 이건 어딜 가더라도 이건 대우받을 수 있는 자신이 있어. 그러면 사실 아무 문제가 없는데 어, 좀 애매한 상황에서 이제 컨택을 받는 경우가 있어요. 그러면은 그럴 때는 어떻게 해야 되냐? 어, 계약을 하고 나면은 애매하게 되는 경우들이 제법 많아요. 물론 아닌 경우도 있지만 어, 그게 좀 사실 좀 말하기엔 좀 예민한 부분이긴 한데 그래도 말씀을 드릴게요. 이거는 좀 현실적인 고려를 좀 해봐야 돼요. 어차피 유명한 회사 같은 경우에는 그 실력 있는 작가님들이나 작품들이 아주 즐비하거든요. 아주 엄청 많아요. 그런 곳에서 내가 그런 경쟁을 이겨내고 어, 한번 제대로 해볼 수 있다면은 뭐 괜찮은데 조금이라도 뭐 가능성이 없다 그러면은 그냥 밀리거나 묻히거든요. 그렇게 되면은 기껏 힘들게 만들어 온 내 작품이 그냥 묻혀버리는 경우도 많아요. 그러니까 중요한 거는 그러니까 내 작품이 제대로 케어받을 수 있는 곳, 좀 더 대우받을 수 있는 곳으로 가시는 게 좋아요. 그래서 계약 조건 같은 것도 잘 보셔야 되고, 근데 어, 또 그런 경우들이 있어요. 현실적으로 봤을 때 이 정도 대우까지 받을 수 있는 건 아닌 것 같은데 조건이 너무 좋아. 그것도 사실 조금은 의심을 해 보시는 게 좋아요. 그러니까 세상에 공짜는 없거든요. 그쪽에서 주는 게 있으면은 그러니까 내가 받는 게 있으면 반대로 내가 상대한테 또 그만큼 또 줘야 돼요. 받은 만큼. 그러니까, 그러니까 이것도 사실 그러니까 제대로 인지하지 못하시는 분들도 계신다는 거죠. 그리고 이제 어, 계약을 하게 되면은 뭐 자기랑 이렇게 맞는데 이렇게 계약을 이제 하게 되면은 어, 저희는 그 이제 웹툰이랑 많이 이제 좀 비교가 되는 경우들이 있는데 웹소설 같은 경우에는 따로 별도의 고려가 없어요. 웹툰은 이제 그 컷당 얼마, 뭐 연재 1회당 얼마 뭐 이런 식으로 이제 따로 고려가 나오는 경우들이 있는데 웹소설은 뭐 네이버 웹소설 이런 데 들어가는 거 아닌 이상 따로 이제 부수적으로 나오는 고려는 없고 그리고 이제 계약금도 마찬가지야. 계약금도 거진 없어요. 그러니까 계약금이 계약금이라기보다는 계약금 대신에 이제 선인세를 주는 경우가 많죠. 어, 선인세는 이제 먼저 이제 일정 금액을 말 그대로 먼저 주는 거야, 작가님한테. 이, 그, 보통 한 50만 원에서 한 100만 원 정도의 선인세를 줘요. 그러면은 이제 그 선인세를 받으면은 그, 뭐지? 이제 나중에 추후에 이제 작가님 작품이 이제 유료 연재 들어가고 거기서 나오는 수익의 일부에 이제 차감이 되는 거죠. 뭐 수익이 많이 나오면 뭐한 50만 원, 100만 원 정도의 선인세 정도는 금방 차감이 되는데 어, 반대의 경우도 늘 존재한다는 거를 좀 기억을 해주셨으면 좋겠습니다.
어, 오늘 제가 이렇게 좀 이러저러한 얘기들을 좀 두서없이 좀 했는데요. 뭐 따로 이렇게 제가 뭐 대본을 만들어서 한 얘기도 아니고 그냥 지금 마이크 하나 쥐고 그냥 생각나는 대로 그냥 줄줄이 얘기를 좀 나눠봤어요. 지금 뭐 라이브 시청자도 뭐 한 명밖에 없고 뭐 보는 사람도 없기 때문에 그냥 뭐 제가 그냥 말하고 싶은 대로 그냥 말을 좀 해봤던 것 같아요. 그래도 어 이렇게라도 좀 얘기를 해서 혹시나 어 조금이라도 도움이 필요하셨던 분들한테 조금이라도 도움이 되셨다면은 어 저는 좀 기쁠 것 같아요. 어, 이제 제가 이제 앞으로 종종 이런 식으로 이제 웹소설과 관련해서 이렇게 좀 이야기를 나눠볼까 해요. 이렇게 방송을 통해서. 음, 혹시 뭐 궁금하신 부분이 있거나 그러면 저한테 뭐 개인적으로 뭐 DM이나 뭐 쪽지 뭐 아니면 메일로 이렇게 주신다면 제가 그거에 관련한 그 답변들을 제가 이제 방송을 통해서 이렇게 그 말씀을 드리도록 하겠습니다. 물론 이제 사실 뭐 제가 어, 정확히 뭐뭐다 뭐 이렇게 얘기할 수 있을지는 잘 몰라. 왜냐면 저도 이제 대답을 하면 뭐 제가 아는 선에서 답변을 하는 거다 보니까 뭐 제가 모르는 것도 있거든요. 어, 그래도 뭐 그래도 어느 정도 기본적인 것들은 저도 뭐 이제 답변이 어느 정도는 가능하다고 이제 생각을 하고 있거든요. 그러니까 뭐 편안하게 언제든지 이제 궁금한 점 있으면은 어, 저한테 질문을 해주세요. 그러면은 제가 답변을 이렇게 해드리겠습니다. 어, 네, 그래서 나 오늘 방송은 좀 많이 짧긴 했지만 이제 뭐요 정도 선에서 마치는 걸로 하겠습니다. 요 내용은 이제 유튜브에도 그냥 편집 없이 그냥 그대로 올려버리려고요. 네, 어, 뭐 편집을 따로 할 수 있겠지만 사실 뭐 편집하는 것도 귀찮고 그냥 뭐 그냥 편안하게 네, 뭐 이렇게 듣는다 생각하고 그냥 나도 뭐라는 거야 지금. 어쨌든 요 영상은 지금 이제 그 무편집본으로 해서 제가 추후에 유튜브에 올리도록 하겠습니다. 네, 그럼 시청해 주셔서 감사합니다. 자, 다음에 또 뵙겠습니다. 안녕히 계세요.